నమస్కారం. రాజన్న సిరిసిల్ల చాలా సంతోషంగా ఆల్రెడీ హైదరాబాద్ లో షోరూమ్స్ ఉన్నాయి, సూపర్ సక్సెస్ఫుల్. అండ్ పెళ్లి చీరలు, అలాగే ఫ్యాన్సీ చీరలు, డైలీ వేర్ సారీస్, బ్రైడల్ సారీస్, ఎలాంటి చీరలు కావాలన్నా సరే అన్ని కూడా ఇంకా సిరిసిల్ల వాళ్ళు వేరే షోరూమ్స్ కి వెళ్ళాల్సినటువంటి అవసరం లేకుండా ఇక్కడ అరేంజ్ చేయడం జరిగింది. అది కూడా మీకు కావాల్సినటువంటి రేంజెస్ లో, మీకు కావాల్సినటువంటి రేట్స్ లో ఇక్కడ చక్కగా పెట్టారు. పైగా స్టార్టింగ్ ఆఫర్ కింద మంచి డిస్కౌంట్స్ కూడా ఇస్తున్నారు. కిలి గారు, విష్ణు గారు కన్నడం ప్రాజెక్ట్ చేస్తున్నారు. మైత్రి ప్రొడక్షన్ లో మళ్ళీ శ్రీ విష్ణు గారు చేస్తున్నారు. ఇప్పటి వరకు ఎన్ని యాక్ట్ చేశారు? ఇప్పుడు దాకా